నేను పెట్టే ప్రతి వీడియో అందరికంటే ముందుగా మీరు తెలుసుకోవాలి అనుకుంటే కింద రెడ్ కలర్ లో కనిపించే సబ్స్క్రైబ్ బటన్ ని క్లిక్ చేసి పక్కనే వచ్చే బెల్ ఐకాన్ ని క్లిక్ చేయడం మర్చిపోకండి. హాయ్ ఫ్రెండ్స్, ఆర్ఆర్బి ఈ మంత్ లోనే 2 నోటిఫికేషన్స్ రిలీజ్ చేసింది. అసిస్టెంట్ లోకో పైలట్ టెక్నీషియన్ అండ్ గ్రూప్ డి. అండ్ నా రీసెంట్ వీడియోస్ లో అసిస్టెంట్ లోకో పైలట్ అండ్ టెక్నీషియన్ జాబ్స్ కి ఆన్లైన్ లో ఏ విధంగా అప్లై చేయాలి, కంప్లీట్ ప్రొసీజర్ స్టెప్ బై స్టెప్ ఫైనల్ సబ్మిషన్ వరకు నేను ఆ వీడియోలో చేశాను. అసిస్టెంట్ లోకో పైలట్ అండ్ టెక్నీషియన్ కి మనం ఫోటో ఎడిట్ అనేది ఏ విధంగా చేయాలి, మన కంప్యూటర్లో అయితే ఎలా చేయాలి, లేదా మన మొబైల్లో ఏ విధంగా చేయాలని చెప్పేసి ఆ 3 వీడియోస్ నేను చేశాను అనమాట. సో ఆ వీడియోస్ యొక్క లింక్ కింద డిస్క్రిప్షన్లో, అలానే పైన ఐ కార్డ్స్లో, చివరిగా ఎండ్ స్క్రీన్స్లో మీకు కనిపిస్తాయి. సో అక్కడి నుంచి మీరు డైరెక్ట్గా వాటిని చూడొచ్చు. సో ఈ వీడియోలో ఆర్ఆర్బి గ్రూప్ డి ఆన్లైన్లో ఏ విధంగా అప్లై చేయాలి, కంప్లీట్ ప్రొసీజరు ఫైనల్ సబ్మిషన్ వరకు తెలుసుకుందాం. సో ఈ వీడియోని ఎండ్ వరకు చూడండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. దిస్ ఇస్ నరేష్ ఎదిద్యా. rrbsikindrabad.nic.in అనే వెబ్సైట్ని ఓపెన్ చేయండి. దీని యొక్క లింక్ని నేను కింద డిస్క్రిప్షన్ బాక్స్లో కూడా ప్రొవైడ్ చేస్తాను. మనకు రైట్ సైడ్ బాటంలో ఆన్లైన్ అప్లికేషన్ అని ఈ విధంగా కనిపిస్తుంది కదా ఫ్రెండ్స్. సో దాని మీద క్లిక్ చేయండి. ఫస్ట్ టైం రిజిస్ట్రేషన్ చేసుకున్నట్లయితే న్యూ రిజిస్ట్రేషన్ ట్యాబ్, రిజిస్ట్రేషన్ నంబర్ని మీరు యాక్టివేట్ చేసుకోవాలనుకుంటే త్రూ ఓటీపీ ద్వారా ఈ ఆప్షన్, రిజిస్ట్రేషన్ అయిపోయిన తర్వాత క్యాండిడేట్ లాగిన్ అనే ఆప్షన్, అప్లికేషన్ని ప్రింట్ చేసుకోవాలి అనుకుంటే ఈ ఆప్షన్, అప్లికేషన్ మోడిఫికేషన్ కోసం ఈ ఆప్షన్ అనేది ఉపయోగపడతాయి ఫ్రెండ్స్. నెక్స్ట్ మంత్ 12th వరకు మనము ఆన్లైన్ లో అప్లై చేసుకోవచ్చు. ఇక్కడ న్యూ రిజిస్ట్రేషన్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. ఏదైనా ఒక ఆర్ఆర్బి సెలెక్ట్ చేసుకోవాలన్నమాట. నా సజెషన్ ఏమంటే సికింద్రాబాద్ బెస్ట్ ఉంది ఫ్రెండ్స్ అన్నిటికంటే. సో ఇక్కడ మీకు కొన్ని ఇన్స్ట్రక్షన్స్ అనేవి కనిపిస్తాయి అనమాట. బేసిక్ రిజిస్ట్రేషన్ ఏ విధంగా చేసుకోవాలి, ఈమెయిల్ అండ్ మొబైల్ నంబర్ ని ఏ విధంగా వెరిఫికేషన్ చేసుకోవాలి, పార్ట్ 1 అప్లికేషన్, తర్వాత పేమెంట్ స్టేజెస్, పోస్ట్ ప్రిఫరెన్సెస్, అలానే మన క్వాలిఫికేషన్ డీటెయిల్స్, మనము ఫోటో కానీ డాక్యుమెంటేషన్ కానీ ఇక్కడ అప్లోడ్ చేయొచ్చు అనమాట. సో మనము ఇవన్నీ చదివిన తర్వాత చెక్ బాక్స్ని టిక్ చేయండి. ఈ 2 టిక్ చేసి ఇక్కడ సబ్మిట్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. రిజిస్ట్రేషన్ అని చెప్పేసి ఈ విధంగా ఓపెన్ అవుతుంది అనమాట. సో ఇక్కడ రెడ్ కలర్ స్టార్ మార్క్ ఉండేటువంటి మ్యాండేటరీ అనమాట. సో ఇవి మనం ఖచ్చితంగా ఎంటర్ చేయాలి. సో ఇక్కడ మీ నేమ్, మీ ఎస్ఎస్సి మార్క్స్ మెమోలో ఏ విధంగా ఉందో సేమ్ యాజ్ ఇట్ ఈస్ గా ఆ విధంగా ఇక్కడ ఎంటర్ చేయాలి. అదే నేమ్ ని రీ ఎంటర్ చేయాలి. డేట్ ఆఫ్ బర్త్ మీ 10th క్లాస్ మార్క్స్ కార్డులో ఏ విధంగా ఉందో అదే ఇక్కడ మెన్షన్ చేయాలి. మీ ఆధార్ కార్డు స్టేటస్ ఐ హ్యావ్ ఆధార్ కార్డ్ అయినా, ఐ డోంట్ హ్యావ్ ఆధార్ కార్డ్ అయినా, మీరు ఆధార్ కార్డు కోసం అప్లై చేసింటే సో దాన్ని మీరు సెలెక్ట్ చేసుకోవచ్చు. సో ఇక్కడ ఐ హ్యావ్ ఆధార్ కార్డ్ అని సెలెక్ట్ చేసుకుంటే మీ కింద ఆ ఆధార్ కార్డ్ నంబర్ అనేది ఇక్కడ ఎంటర్ చేయాల్సి ఉంటుంది. మీ ఫాదర్ నేమ్ ఎస్ఎస్సి మార్క్స్ మెమోలో ఏ విధంగా ఉంటే ఆ విధంగా ఇక్కడ ఎంటర్ చేయాలి. మదర్స్ నేమ్ కూడా ఇక్కడ ఎంటర్ చేయాలి. సో ఇక్కడ ఎస్ఎస్సి మెమో రోల్ నెంబర్ అనేది ఎంటర్ చేయాలి. ఒకవేళ ఐటీఐ న్యాక్ సర్టిఫికేట్ నంబర్ కూడా ఇక్కడ ఎంటర్ అనేది చేయొచ్చు. సో మీరు ఏ ఇయర్లో పాస్ అయ్యారో ఎస్ఎస్సి లేదా ఐటీఐ లేదా న్యాక్, సో ఆ ఇయర్ అనేది ఇక్కడ సెలెక్ట్ చేసుకోవాలి. సో మొబైల్ నెంబరు అలానే ఈమెయిల్ ఐడి, సో ఇది చాలా కేర్ఫుల్గా సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. ఫ్యూచర్లో ఆర్ఆర్బి ఏమైనా మీతో కమ్యూనికేట్ కావాలి అంటే అడ్మిట్ కార్డ్స్, ఏవైనా మెసేజెస్, సో దీని ద్వారా మనతో కమ్యూనికేట్ అవుతుందన్నమాట. మొబైల్ నెంబర్ ఇక్కడ ఎంటర్ చేయండి. సో సేమ్ మొబైల్ నెంబరు ఇక్కడ కన్ఫర్మ్ మొబైల్ నెంబర్ అనే చోట ఎంటర్ చేయండి. సో ఇక్కడ ఈమెయిల్ ఐడి స్మాల్ లెటర్ అనేది ఉండాలన్నమాట. @జీమెయిల్ ఉంటే జీమెయిల్, హాట్మెయిల్, వైమెయిల్, యాహూ మెయిల్, సో మీరు ఏదైనా ఇక్కడ ఎంటర్ చేయొచ్చు. సేమ్ ఈమెయిల్ ఐడిని ఇక్కడ కింద కన్ఫర్మ్ ఈమెయిల్ ఐడి అనే ఆప్షన్లో కూడా ఎంటర్ చేయండి ఫ్రెండ్స్. ఇక్కడ క్యాప్షా అనేది క్యాపిటల్స్ ఉంటే క్యాపిటల్స్, నంబర్స్ ఉంటే నంబర్స్, స్మాల్ లెటర్స్ ఉంటే స్మాల్ లెటర్స్. చెక్ బాక్స్లో టిక్ చేసి ఇక్కడ క్లిక్ టు కంటిన్యూ అనే ఆప్షన్ మీద క్లిక్ చేయండి. సో ఇక్కడ రిజిస్ట్రేషన్ కన్ఫర్మేషన్ అని చెప్పేసి అన్ని పర్ఫెక్ట్గా ఉంటే టిక్ చేసి ఇక్కడ సబ్మిట్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. ఇది ఏమైనా చేంజెస్ చేయాలి అనుకుంటే దీని మీద క్లిక్ చేసి మీరు మరి బ్యాక్ పోయి దాన్ని ఎడిట్ చేసుకోవచ్చు. సబ్మిట్ అనే ఆప్షన్ మీద క్లిక్ చేస్తున్నాను. ఏ మొబైల్ నంబర్ అలానే ఈమెయిల్ ప్రీవియస్ గా ఎంటర్ చేశారో వాటికి ఓటీపీ అనేది వచ్చి ఉంటుంది ఫ్రెండ్స్. సో ఇక్కడ వెరిఫై త్రూ ఓటీపీ అనే ఆప్షన్ మీద క్లిక్ చేయండి. మీ రిజిస్టర్డ్ ఈమెయిల్ ఐడి ఎంటర్ చేయండి. సో మీ మెయిల్ కి వచ్చిన ఓటీపీని ఇక్కడ ఎంటర్ చేయండి. మీ మొబైల్ నంబర్ కి వచ్చిన 4 డిజిట్ ఓటీపీని ఇక్కడ ఎంటర్ చేసిన తర్వాత ఈ క్యాప్చా ఏ విధంగా ఉంటే ఆ విధంగా ఎంటర్ చేసి, ఒకవేళ మీకు ఓటీపీ
రాకపోతే ఇక్కడ నాట్ రిసీవ్డ్ ఓటీపీ అనే ఆప్షన్ మీద క్లిక్ చేస్తే మీకు మరీ ఓటీపీ అనేది రీసెండ్ అవుతుంది అనమాట. సో ఇక్కడ సబ్మిట్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. సో ఫర్దర్ స్టేజెస్ కి మనకు ఈ రిజిస్ట్రేషన్ నంబరు అలానే మన డేట్ ఆఫ్ బర్త్ తో మనం లాగిన్ అవ్వాల్సి ఉంటుంది అనమాట. లాగిన్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. మీ మొబైల్ కి వచ్చిన రిజిస్ట్రేషన్ నంబర్ యొక్క డేట్ ఆఫ్ బర్త్ సో ఇక్కడ ఏ విధంగా ఉంటే క్యాప్చా ఆ విధంగా ఎంటర్ చేసి ఇక్కడ లాగిన్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. పార్ట్ 1 అప్లికేషన్ ఎలిజిబిలిటీ క్రైటీరియా, ఇక్కడ రెడ్ మార్క్ స్టార్ గుర్తులు ఉండేటువంటి మ్యాండేటరీ అనమాట. సో ఇక్కడ క్వాలిఫికేషన్ మీరు 10th అయితే 10th ఓన్లీ అని, లేదా 10th విత్ ఐటీఐ, 10th విత్ న్యాక్, ఐటీఐ లేదా న్యాక్. సో దాన్ని బట్టి మీరు ఇక్కడ సెలెక్ట్ చేసుకోండి. ఇక్కడ మీ కమ్యూనిటీ అనేది సెలెక్ట్ చేసుకోండి. అన్రిజర్వ్డా, ఎస్సీయా, ఎస్టీయా, ఓబీసీ, నాన్ క్రీమీ లేయరు, అలానే ఓబీసీ క్రీమీ లేయరు. నాన్ క్రీమీ లేయర్ అంటే మీకు బిలో పావర్టీ లైన్ కి మీ ఇన్కమ్ ఉంటే సో దాన్ని నాన్ క్రీమీ లేయర్ అంటారనమాట. నాన్ క్రీమీ లేయర్ అనేది సెలెక్ట్ చేసుకుంటే డాక్యుమెంట్ వెరిఫికేషన్ లో మనం ఆ సర్టిఫికేట్ అనేది అక్కడ ప్రొడ్యూస్ చేయాలన్నమాట. మీది ఏ స్టేట్ అయితే అది ఇక్కడ సెలెక్ట్ చేసుకోండి. సో మీ డిస్టిక్ అనేది ఇక్కడ సెలెక్ట్ చేసుకోండి. సో మీ క్యాస్ట్ అనేది ఇక్కడ సెలెక్ట్ చేసుకోండి. బీసీఏనా, బీనా, సో దానికి సబ్ క్యాస్ట్ గానీ ఇక్కడ మెన్షన్ చేయండి. ఇక్కడ జెండర్ అనేది ఇక్కడ మెన్షన్ చేయండి. నేషనాలిటీ సిటిజన్ ఆఫ్ ఇండియా అనేది సెలెక్ట్ చేసుకోండి. సో ఆల్మోస్ట్ అదే ఉంటారు. రిలీజియన్ మీరు హిందువా, క్రిస్టియనా, బుద్ధిస్టా, జైనా, ముస్లిమా అనేది ఇక్కడ మీరు సెలెక్ట్ చేసుకోండి. పీడబ్ల్యూడి క్యాండిడేట్ అయితే ఎస్ అయితే ఎస్ లేకపోతే నో, ఎక్స్ సర్వీస్ మ్యాన్ అయితే ఎస్ అయితే ఎస్ లేకుంటే నో. సో ఆ విధంగా మీకు సంబంధించిన డీటెయిల్స్ ఇక్కడ చూసుకొని ఎస్ అయితే ఎస్, నో అయితే నో. మీరు ఎకనామికల్ బ్యాక్వర్డ్ క్లాసెస్ కి సంబంధించిన వాళ్ళ అని అడుగుతుంది అనమాట. సో మీరు ఇక్కడ ఎస్ అయితే ఎస్, నో అయితే నో అని సెలెక్ట్ చేసుకున్న తర్వాత ఈ చెక్ బాక్స్ ని టిక్ చేసి ఇక్కడ సేవ్ అనే ఆప్షన్ మీద క్లిక్ చేయాలి. సో ఇక్కడ పేమెంట్ మోడ్ అనే దాంట్లో బ్యాంక్ అయితే బ్యాంకు లేదా పోస్ట్ ఆఫీస్ అనేది సెలెక్ట్ చేసుకోవచ్చు. పే నౌ అనే ఆప్షన్ మీద క్లిక్ చేయండి. నెట్ బ్యాంకింగ్ అనేది సెలెక్ట్ చేసుకుంటున్నాను. నా పేమెంట్ అనేది సక్సెస్ఫుల్ అయిపోయింది. సో విత్ ఇన్ 10 seconds లో మరి మనము రీడైరెక్ట్ అవుతాం అనమాట. క్యాండిడేట్ లాగిన్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. ఆర్ఆర్బి సెలెక్ట్ చేసుకోండి, సికింద్రాబాద్ అని చెప్పేసి. ఇక్కడ నా రిజిస్ట్రేషన్ నంబరు అలానే డేట్ ఆఫ్ బర్త్, క్యాప్చా అనేది ఎంటర్ చేసి లాగిన్ అనే ఆప్షన్ మీద క్లిక్ చేస్తున్నాను. సో ఇక్కడ మీ పేమెంట్ ఆప్షన్ అనేది అయిపోయింది ఫ్రెండ్స్. సో మీ క్వాలిఫికేషన్ ని బట్టి ఇక్కడ పోస్ట్ నేమ్ అనేది చూపిస్తుంది అనమాట. సెట్ ప్రిఫరెన్స్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. మీ ఆర్డర్ ఆఫ్ పోస్ట్ ప్రిఫరెన్స్ అనేది ఇక్కడ సెట్ చేసుకోవచ్చు అనమాట. ప్రిఫరెన్సెస్ అనేది చూస్ చేసుకున్న తర్వాత చెక్ బాక్స్ లో టిక్ చేసేసి యాక్సెప్ట్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. సో ఇక్కడ మీ ఎస్ఎస్సి బోర్డు, స్టేట్ బోర్డు అయితే స్టేట్ బోర్డు, ఐసిఎస్సి, సిబిఎస్సి ఇక్కడ సెలెక్ట్ చేసుకోండి. సో ఇక్కడ మీ స్టేట్ అనేది సెలెక్ట్ చేసుకోవాలన్నమాట. ఇక్కడ మీ డిస్ట్రిక్ట్ సెలెక్ట్ చేసుకోవాలి. ఇయర్ ఆఫ్ పాసింగ్ అనేది ఇక్కడ సెలెక్ట్ చేసుకోవాలి. పర్సెంటేజ్ అయితే పర్సెంటేజ్ లేదా సిజిపిఏ గ్రేడ్ ఉంటే మీ మార్క్స్ ని బట్టి ఇక్కడ దాన్ని సెలెక్ట్ చేసుకోవాలన్నమాట. పర్సెంటేజ్ అని సెలెక్ట్ చేసుకుంటే ఇక్కడ పర్సెంటేజ్ అనేది ఎంటర్ చేయాలి. అదర్ క్వాలిఫికేషన్స్ ఏమైనా ఉంటే సెలెక్ట్ చేసుకోవచ్చు అనమాట. మీ మదర్ టంగ్ ఏదైతే అది సెలెక్ట్ చేసుకోండి. సో మనకు డిఫాల్ట్ గా ఎగ్జామ్ అనేది ఇంగ్లీష్ లాంగ్వేజ్ లో ఉంటుంది. అడిషనల్ లాంగ్వేజ్ అనేది ఇక్కడ సెలెక్ట్ చేసుకోవచ్చు. ఇక్కడ అడ్రస్ ఆఫ్ కమ్యూనికేషన్ అనేది ఇక్కడ ఎంటర్ చేయాలి ఫ్రెండ్స్. అంటే మీ హౌస్ నంబరు, అలానే మీ స్ట్రీట్, తర్వాత స్టేట్, డిస్టిక్, క్లాసిఫికేషన్ అంటే విలేజా, టౌనా, సిటీనా అనేది ఇక్కడ సెలెక్ట్ చేసుకోవాలి. సిటీ, టౌన్, విలేజ్ అని కనిపిస్తుంది కదా ఫ్రెండ్స్. సో మీ ఊరిని ఇక్కడ నుంచి సెలెక్ట్ చేసుకోవాలి. పిన్ కోడ్ అనేది ఎంటర్ చేసేసి సో ఇక్కడ ఐ కన్ఫర్మ్ దట్ అని చెప్పేసి ఇక్కడ అగ్రి అనే దాన్ని క్లిక్ చేసి ఇక్కడ దీన్ని క్లిక్ చేయాలన్నమాట. నెక్స్ట్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. మన పాస్పోర్ట్ లాస్ట్ ఇయర్ డిసెంబర్ నుంచి నెక్స్ట్ మంత్ 10th లోపల మనం ఎప్పుడైనా కానీ మన ఫోటో అనేది తీసుకోవచ్చు అనమాట. సో ఇక్కడ మీరు శాంపుల్స్ కోసం కావాలనుకుంటే దీన్ని క్లిక్ చేసి సో ఇక్కడ మీరు శాంపుల్ ఫోటోస్ అని చూడొచ్చు. లోకో పైలట్ కి మన గ్రూప్ డి పోస్టులకి డిఫరెంట్ ఉంది. సో ఇక్కడ మీకు ఏ కలర్ బ్యాక్గ్రౌండ్ అయినా ఉండొచ్చు. కింద ఒక వైట్ బ్యాక్గ్రౌండ్ ప్రొవైడ్ చేసి దాని మీద మీరు బ్లాక్ కలర్ లో మీ నేమ్ అలానే డేట్ అనేది మెన్షన్ చేశారు. సో మన ఇమేజ్ సైజు 20 to 50 KB మధ్యలో ఉండాలి. అదే మనకు అసిస్టెంట్ లోకో పైలట్ అండ్ టెక్నీషియన్ లో మనకి 40 KB లోపల ఉండాలన్నమాట. కానీ ఇక్కడ మనకు 50 KB వరకు మనం అప్లోడ్ చేయొచ్చు. అదే మనకు సర్టిఫికేట్ అయితే 50 KB to 100 KB మధ్యలో ఉండాలి. సో డోంట్ వరీ ఫ్రెండ్స్, దీన్ని ఏ విధంగా ఎడిట్ చేయాలి కంప్యూటర్ లో అలానే మొబైల్లోని ఖచ్చితంగా నేను ట్యూటోరియల్స్ అయితే చేస్తాను. చూస్ ఫైల్ అనే ఆప్షన్ మీద క్లిక్ చేసి మీ ఫోటోగ్రాఫ్ ఎక్కడుందో మీ సిస్టమ్ లో దాన్ని సెలెక్ట్ చేసుకోండి ఫ్రెండ్స్. అప్లోడ్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. సక్సెస్ఫుల్ అయిపోయింది అనమాట. సో ఇక్కడ నేను సబ్మిట్ అనే ఆప్షన్ మీద క్లిక్ చేస్తున్నాను. ప్రింట్ అప్లికేషన్ అనే ఆప్షన్ మీద క్లిక్ చేయండి. ఈ వీడియోలో మనము ఏ విధంగా అప్లై చేయాలని ప్రతి ఒక్క ఆప్షన్ స్టెప్ బై స్టెప్ నేను చెప్పాను అనుకుంటున్నాను. సో ఫోటో ఏ విధంగా ఎడిట్ చేయాలి కంప్యూటర్ లో అలానే మొబైల్లో గ్రూప్ డి కోసము నేను సపరేట్ గా ట్యూటోరియల్స్ ఖచ్చితంగా చేస్తాను. సో ఈ వీడియో మీకు నచ్చినట్లయితే కింద లైక్ బటన్ ని క్లిక్ చేసి
చేసి పక్కనే ఉండే షేర్ బటన్ ద్వారా మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో కూడా షేర్ చేసుకోవచ్చు. సో ఇటువంటి లేటెస్ట్ అప్డేట్స్ అందరికంటే ముందుగా మీరు తెలుసుకోవాలి అనుకుంటే కింద రెడ్ కలర్లో కనిపించే సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి పక్కనే ఉండే బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.